식사 맛있게 하셨습니까? 홍이님. 강아지에 대한 기본 그런 게 있는 것 같아요. 이거 강아지 수건이고, 배변 패드도. 아 강아지 실수하면 이거 향균 그거다. 배변 패드도 아 이거 두꺼운 거야 심지어. 그 얇은 그 싸구려 아니야. 안 씻을 거야. 그런 말 하지 마. 여기는 샤워는 샤워하러 갑니다. 짱. 이게 뭔데요? 이거 하여튼 근데 강아지 풀 흘릴 때 있으면 겁나 좋아. 그리고 이것도 있어. 드라이가 진짜 완전 강아지 샷감에 있는 그거야. 이거 바람 진짜 세거든. 진짜 세서 금방 걸려. 샴푸 가져왔는데 이거 똑같은 거 있었어. 여기. 아 똑같은 거예요? 하이퍼닉이야. 향도 똑같아. 형이 쓰는 거. 애니 막 맨날 이거 좋다면서. 이거 놀리지 너무 않나요? 무서워가지고 이거 맨날 쓰거든. 그리고 대박이야. 아 이거야. 이거 그거잖아요. 반려견. 강아지 씻길 때 이렇게 털 잘 빗기고 하라고 그런 건데 패스를 못 거거든? 여기 제품 되게 좋은데 와 이거까지 이거 하나에 4, 5만 원 할걸? 아 진짜요? 아니야? 비싸네. 진짜 여기 완전 강아지 전용이다. 그치 고마. 본격적이야. 오케이. 회장님 앉으세요. 앉으세요. 아 목욕하기 싫어. 앉으세요. 아이고 잘한다. 솜이 씻기는 거 손 봐요. 이걸로 쓰니까 되게 색다르다. 안 써요? 나는 이거 안 써. 근데 이거 쓰면 좋더라고. 그럴게요. 형이 이제 못생겨진다. 봤어요 인스타에서. 원래 그냥 샴푸 막 이렇게 나오거든. 근데 이 거품 이렇게 나와서 너무 좋아. 거의 뭐 하이퍼니 홍보대사 아니야 이 정도면? 근데 얘도 이렇게 해주는 게 좋은가 봐. 왜요? 눈이 슬슬 감겨. 못생겼어. 곰이 못생겨졌어. 수건에 좋은 냄새나. 진짜요? 응. 원래 이런 데 오면 별로 안 좋은 냄새 나는데. 응. 살려달래 눈빛이. 소아 여기 들어가 봐. 문 닫으면 바람이 나오는 거지. 콩이 든다. 아 비쳐서 잘 안 보인다. 잘인데요? 아닌데? 아니요. 안 돼. 엄마. 나냐 멈췄어 발. 발 들고 있는 거. 어리둥절. 어리둥절의 표정이. 이거 불만스러운 표정인데요? 귀여워. 근데 이 드라이기 있으니까 진짜 빨리 말린다. 집에서 목욕하면 기본 2시간이거든? 진짜요? 씻기는데 얼마 안 걸리는데 응. 털 말리는 게 너무 어려워. 뽀송뽀송한 곰이. 냄새 안 나는 곰이. 홍현들 유명가요. 약간 냄새 심했어요 사실. 간단하게 자기소개 부탁드릴게요. 네, 오핑 펜션의 사장 강원식입니다. 강아지 동반 펜션이라서 양양의 설악 해변에 있는 바다와 가까운 펜션입니다. 여기에서 바다까지는 뭐 한 1분 정도? 도보로 1분 정도면은 뭐
갈 수 있는, 저희는 전부 반려동물만 하는 이제 전문 펜션으로 이제 운영하고 있습니다. 주 손님이 반려동반 하시는 분이 주 손님 고객이죠. 거기에는 지금 강아지들이 이제 뭐 운동시설이라 봐야 되나? 루프탑도 운동을 할 수 있고, 같이 오신 분들이 커피 한잔 할 수 있는 이제 그런 장소로 지금 제공하고 있습니다. 저희가 이거 처음에는 일반 펜션을 시작했습니다. 시작은 보성, 양양, 속초에 바닷가 쪽으로 애견 펜션이 시장 조사를 했는데, 애견 펜션이 바닷가 쪽으로는 이제 있지가 않아서 산 쪽으로는 이제 반려동물 펜션들이 두루두루 있는데, 바다와 가까운 거리를 이점을 삼아서 강아지 동반 펜션으로 시작한 거죠. 제일 행복했던 부분은 애들을 5명까지도 데리고 온 손님이 있어가지고 그거에 굉장히 좀 보람을 느꼈습니다. 이제 와서 이제 애들이 힐링도 했다 그러고, 좋았다, 바다가 가까이 있으니까 좋았다, 이런 부분이 이제 핵심적으로 얘기를 해주시니까 저로서는 뭐 좋은 부분이고. 한 번에 5마리까지 데리고 오셨던 분이 계신 거예요? 예, 처음으로 한 분이 딱 그런 분위기 있어가지고 같이 그 동반을 할 수 있을까 싶었는데, 우리가 이제 알다시피 이제 방 포지션이 크지 않아서 좀 걱정스러웠는데, 우리가 손님한테 얘기를 했죠. 이런 부분이 있다니까 자기는 강아지들만 힐링할 수 있으면 공간은 그렇게 개의치 않겠다, 오겠다 해가지고 저희들은 이제 그거에서 승낙을 했어요. 힘들었다는 부분은 다른 게 아니고, 저도 이제 강아지들을 좋아하는데 제가 생각하는 거하고 견주님들이 생각하는 차이점이 있어가지고 그런 부분을 다 이해를 하려고 그러니까 애들 성질도 틀리고 다 틀리지 않습니까? 그래서 그런 부분이 좀 맞추기가 처음엔 좀 어렵고, 지금은 거의 다 맞추고 있는 중입니다. 이제 바로 옆에 낙산사라는 이제 절이 있고, 여기에서 속초하고 가까운 거리에 좀 이점이 있고, 설악산 가깝고 두루두루 가까운 거리에 있으니까 그게 장점이라고 보면 되겠죠. 젊은 분들이 조금 많이 좀 선호를 하시는 것 같아요, 보니까. 그리고 이제 두루두루 뭐 다 동반은 오고 있더라고, 보니까요. 저희 집은 5kg 미만은 2마리까지를 이제 정해놨고, 그 다음에 5kg에서 15kg 정도 되는 분들은 이제 한 마리를 했는데, 그 나머지는 전화로 일단은 이제 그 예약을 하고 있습니다. 왜 그러냐면은 대형견들하고 소형견들하고 이게 겹치는 부분이 있어가지고 주말이라든가 이런 부분에 대해서는 조금 거리를 두고, 평일이라든가 조용할 때는 대형견도 받고 있어요. 그 대신에 이제 그 개종에 대해서는 좀 가리고 있어요. 다 받을 수는 없으니까, 대형견이라. 오핑이 영어로 바다 앞이라는 그 약자거든요. 오핑이 바다와 가깝다는 거를 강조하기 위해서 오핑이라는 상호를 집어넣었어요. 청소 문제라든가 이런 부분이 참 쉬운 일은 아닙니다. 그래서 뭐 아무나 손을 잡고 이렇게 할 게 아니라, 저도 처음 몰라서 시작을 했는데 해보니까 그런 점이 굉장히 애로사항이 많죠. 그런 부분이 내가 생각하는 것보다는 강아지와 사람과의 그 친밀감이 굉장히 좋더라고. 보니까 내가 아까도 얘기했지만은 여기가 바다의 그 장점 때문에 강아지들이 바닷가에 백사장에서 뛰놀고 힐링할 수 있는 그런 분위기를 조성하기 위해서 내가 지금 그 원인은 이제 거기에 있어요. 네, 바닷가라는 그. 네. 외출하실 때 강아지랑 같이 외출을 해주시고, 강아지를 만약에 산책을 시킬 때 대변 봉투를 쭉 가지고 가셔가지고 처리를 해주셔야지. 동네 분들한테는 강아지를 좋아하는 사람도 싫어하는 사람이 있지 않습니까? 그죠? 그래서 그런 얘기를 안 들으려면 우리가 철저하게 그것만큼은 해주셔야지만이 손님들하고 우리하고의 마을 주민들하고의 저하고 좀 그런 부분이 우대관계가 좋아질 수 있을 것 같아요. 오, 빰빰빰빰빰빰빰빰빰. 얼굴 표정 거의 자는데. 예, 너무 하세요. 빰빰빰빰빰.